స్వాగతం. ఈరోజు నేను గరుడ గమన అనే కీర్తన మా తమ్ముడితో కలిసి పాడబోతున్నాను. రాగం కళ్యాణి రాగం, తాళం ఆది తాళం మరియు స్వరకర్త శృంగేరి పీఠాధిపతి శ్రీ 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 భారతీ తీర్థ స్వామి వారు. అందరికీ నమస్కారం. నా పేరు శ్రీకృష్ణ అనిరుద్. నేను విజయవాడలో ఇంటర్ ద్వితీయ సంవత్సరం చదువుతున్నాను. గరుడ గమన తవ చరణ కమలమిహ మనసి లసతు మమ నిత్యం. గరుడ గమన తవ చరణ కమలమిహ మనసి లసతు మమ నిత్యం. మనసి లసతు మమ నిత్యం. మమ తాపమప కురుదేవ, మమ పాపమప కురుదేవ. మమ తాపమప కురుదేవ, మమ పాపమప కురుదేవ. జల జనయన విధిన ముచి హరణ ముఖ విబుధ వినుత పద పద్మా. జల జనయన విధిన ముచి హరణ ముఖ విబుధ వినుత పద పద్మా. విబుధ వినుత పద పద్మా. మమ తాపమప కురుదేవ, మమ పాపమప కురుదేవ. మమ తాపమప కురుదేవ, మమ పాపమప కురుదేవ. భుజగ శయన భవ మదన జనక మమ జనన మరణ భయహారి. భుజగ శయన భవ మదన జనక మమ జనన మరణ భయహారి. జనన మరణ భయహారి. మమ తాపమప కురుదేవ, మమ పాపమప కురుదేవ. మమ తాపమప కురుదేవ, మమ పాపమప కురుదేవ. శంఖ చక్రధర దుష్ట దైత్య హర సర్వలోక శరణ. శంఖ చక్రధర దుష్ట దైత్య హర సర్వలోక శరణ. సర్వలోక శరణ. మమ తాపమప కురుదేవ, మమ పాపమప కురుదేవ. మమ తాపమప కురుదేవ, మమ పాపమప కురుదేవ. అగణిత గుణగణ శరణ శరణద విదలిత సురరి పుజాల. అగణిత గుణగణ శరణ శరణద విదలిత సురరి పుజాల. విదలిత సురరి పుజాల. మమ తాపమప కురుదేవ, మమ పాపమప కురుదేవ. మమ తాపమప కురుదేవ, మమ పాపమప కురుదేవ. భక్తవర్యమిహ భూరి కరుణయా పాహి భారతీ తీర్థం. భక్తవర్యమిహ భూరి కరుణయా పాహి భారతీ తీర్థం. పాహి భారతీ తీర్థం. మమ తాపమప కురుదేవ, మమ పాపమప కురుదేవ. మమ తాపమప కురుదేవ, మమ పాపమప కురుదేవ. గరుడ గమన తవ చరణ కమలమిహ మనసి లసతు మమ నిత్యం. గరుడ గమన తవ చరణ కమలమిహ మనసి లసతు మమ నిత్యం. మనసి లసతు మమ నిత్యం. మమ తాపమప కురుదేవ, మమ పాపమప కురుదేవ. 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 ధన్యవాదములు. సంగీతం నేర్చుకోవాలనే ఆసక్తి ఉన్నవారికి నేను ఆన్లైన్ ద్వారా శాస్త్రీయ సంగీతాన్ని మరియు త్యాగరాయ అన్నమాచార్య కీర్తనను నేర్పుతాను. ఆసక్తి కలవారు నా ఫోన్ నెంబర్ 7702226569 లేదా నా మెయిల్ ఐడి pranabiswaralu2001@gmail.com ద్వారా సంప్రదించవచ్చు.